พี่น้อง ป๊าด ข้อยอ่อนซ้อน ข้อยอ่อนซ้อน ออฟ สุรพล พระเอกสาวน้อยเพชรบ้านแพง พี่น้องเอ๋ย ช่วงนี้มัน การแสดงเพิ่นก็มีการปรับปรุงเนาะ เพื่อให้เข้ากับบรรยากาศแห่งความไว้อาลัยสาวน้อยเพชรบ้านแพง เขาเจ้าก็นำเสนอการขับเสพา แล้วก็ลำลองอาลัย อาลัยกับอันสมเด็จพระบรมราชินีนาถ สมเด็จพระบรมราชชนนีพันปีหลวง พี่น้องเอ๋ย ออฟ สุรพลขับเสพา โอ้ย ขนคิงขนลุกยาก ยาก เสียงดี ดี พี่น้องเอ๋ย ต่อด้วยลำลองบัดเนี่ย อุ้ย คนหยังมามากด้วยความสามารถคักแท้ พี่น้องเอ๋ย เสียงดี เสียงม่วน หลายคนน้ำตาไหนำ แล้วเพิ่นก็ฉายภาพพระกรณียกิจของสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมชนนีพันปีหลวง พี่น้องเอ๋ย โอ้ย ข้อยสิฟังเพิ่นขับเสพาจักหน่อย แล้วก็ลำลองจักหน่อย โอ้ย จะแม่นเสียงดีให้ออฟ สุรพล พี่น้องเอ๋ย 24 ตุลา ดังฟ้าฟาด บรมราชชนนีพันปีหลวง สมเด็จแม่ของพระสงฆ์ชนทั้งปวงเอ่ย น้ำตาร่วงอาบสองแก้ม แสนอาลัย เสด็จด่วนคืนเมือฟ้า เนาสวรรค์ โทมนัสจาบันคร่ำครวญไห้ น้อมสำนึกพระเมตตาต่อชาวไทย พระผู้เสด็จสู่สวรรคาลัย พระมาตา บัดนี้ทักกะลีลาล่วงเสด็จด่วนนิพนิรันดร์ สู่สวรรคาลัย ไปบ่คืนอวยโคง ผู้จะลงโลกลา คือดังแสงจันทรา แงงเงาได้สาดส่อง แสงสว่างกระจ่างแจ้ง ในใจข้าบ่ลาถอย พวกพระสงฆ์ใหญ่น้อยได้ยินข่าว โอ้ย จะแม่นว่าดีหาย บักหล่าคำแพงอีพ่อข้อยเอ๋ย ออฟ สุรพล พระเอกแห่งสาวน้อยเพชรบ้านแพง ขับเสพา แล้วก็ลำลองไว้อาลัย แด่สมเด็จพระนางเจ้าสิริกิติ์ สมเด็จพระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ที่ได้เพิ่นเสด็จกลับสู่สวรรคาลัย ด้วยสำนึกในพระมหากรุณาธิคุณ สาธุ ขอให้พระองค์ท่านเสด็จสู่สรวงสวรรค์เด้อข้าน้อย ทีมงานสาวน้อยเพชรบ้านแพงเพิ่นเฮ็ดดีเฮ็ดงามพี่น้องเอ๋ย หลายคนก็เข้ามาชื่นชม จะแม่นเฮ็ดดีให้ ออฟก็จะแม่นร้องดีร้องม่วนขับเสพาว่าซั่น คนก็ให้นำ ลำลองคนก็ให้นำ แล้วก็ฉายพระราชกรณียกิจขึ้นจอโปรเจคเตอร์เพิ่นนั่นแหม โอ้ย เฮ็ดดีพี่น้อง ปรับปรุงตามสถานการณ์ดีคักเด้อ สาวน้อยเพชรบ้านแพง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ